무겁네 이것도. 이렇게 하면 되겠다. 안 튀어나가게? 투대 플레이. 정말 다른 색깔을 가지고 있는 두 명의 선수. 이대로 튀어나가지 않게. 이러면 시원하게 내리칠 수가 있죠. 아직도 근육 봐. 무서운데, 무서워. 어유, 아래 미술. 되네. 타이어로 가다놓고 거기서 때리는 케이지 안에 딱 가다놓는 거죠. 파이터가 가다놓고 내려놓습니다. 코너에 몰아놓고. 근육 봐. 자, 갑니다, 여러분. 마음껏 즐기시기 바랍니다. 근데 진짜 멋있긴 멋있다. 그럼요. 아주 그냥 산산조각을 내네요.